너희들 친한길 건드리면 경고한다. 너희들. 즉시 내 트럼프 정부에 알린다. 영국에다 바로 알린다고. 일본에도 바로 요청할 거고. 국제적인 문제로 될 거니까 함부로 손대지 말라고. 이분 지나치게 흥분하는 경향이 있어요. 어쨌든 그건 별개로 여러 가지 얘기 주장을 많이 했기 때문에 그리고 하도 보도량이 많아가지고 제가 그동안 무슨 얘기 하나 싶어가지고 영상을 제법 봤거든요. 정치적 입장을 떠나서 찬반을 떠나서 들어줄 가치가 있는 이야기가 단 하나도 없다. 소음입니다. 우리가 다룰 만큼 중요한 인물이 아니에요. 정치를 몰라도 너무 모릅니다.